హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లేఖ్య టాక్స్ అండ్ స్టోరీస్ ఛానల్. ఐఫోన్ 15 అన్బాక్సింగ్ అండి. నేను ఈరోజు గుంటూరులోని సెల్ పాయింట్ అనే మొబైల్లో ఐఫోన్ 15 పర్చేజ్ చేశాను. ఇట్స్ టైప్ విత్ డైరెక్ట్ ఐఫోన్ షోరూమ్తో టైప్ అయింది సెల్ పాయింట్ ఈ గుంటూరులో. నాకు ఒక 5,000 తగ్గుతుందని చెప్పి నేను అక్కడికి వెళ్ళి పర్చేజ్ చేశాను. ఇది ఫోన్ చూడండి, ఐఫోన్ 15 ఇది. నాకు టోటల్ 84,000 పడిందండి. 84,000లో హెచ్డిఎఫ్సి క్రెడిట్ కార్డు యూజ్ చేయడం వల్ల 5,000 తగ్గిందండి. సో దీంట్లో ఎడిషనల్గా ఏం రాలేదండి. ఛార్జరు, పౌచ్ రెండు నేను సపరేట్గా పర్చేజ్ చేశాను. ఛార్జర్ ఒక 1,800 పడింది, పౌచ్ ఒక 1,000 రూపీస్ పడింది. సో ఐఫోన్ 15 అండి ఇది. సో దీంట్లో ఐఫోన్ 15 బాక్స్లో ఓన్లీ టైప్ సి, 2 టైప్స్ టైప్ సి కేబుల్ ఒకటి వచ్చింది. ఎడిషనల్గా ఓన్లీ పిన్ ఉంటుంది కదా, మొబైల్ సిమ్ కార్డ్ వేసుకుంటే పిన్ను, ఒక యాపిల్ స్టిక్కర్ వచ్చిందండి. చూస్తున్నారు కదా, స్టిక్కర్ వచ్చింది. ఇది ఛార్జర్ అండి. ఈ ఛార్జర్ టైప్ సి అండి. సో ఈ టైప్ సి అనేది నాకు తెలిసి ఐ థింక్ ఐఫోన్ ఛార్జర్ అనేది సపరేట్ పర్చేజ్ చేయాల్సిన అవసరం లేదు. నేను సేమ్ బ్రాండ్ కదా ఉంటుందని చెప్పి ఐఫోన్ ఛార్జర్ పర్చేజ్ చేశాను. బట్ టైప్ సి ఛార్జర్స్ మన దగ్గర చాలామంది దగ్గర ఉంటాయి, అవి కూడా పనిచేస్తాయి. ఐ థింక్ నేను ఆల్రెడీ శాంసంగ్ ఛార్జర్ పెట్టి చెక్ చేశాను, ఇట్స్ వర్కింగ్, నో ప్రాబ్లం అండి. మీరు సపరేట్గా పర్చేజ్ చేయాల్సిన అవసరం లేదు. సేమ్ బ్రాండ్ అని చెప్పి నేను పర్చేజ్ చేశాను. ఇది ఐఫోన్ ఆన్ చేస్తున్నాను చూడండి. 15 ఐఫోన్ 15లో చాలా ఫీచర్స్ ఉన్నాయండి. కంపేర్డ్ టు 14తో పోలిస్తే కొన్ని ఫీచర్స్ ఎక్కువ ఉన్నాయి. ఐఫోన్లో బెస్ట్ ఐఫోన్ 14 ప్రో 15 లేదంటే డైనమిక్ ఐలాండ్ అని చెప్పి ఒక బెస్ట్ ఫ్యూచర్ ఉందండి దీనిది. దాని గురించి నేను సపరేట్ వీడియో చేస్తాను మీకు. దీంట్లో బ్యాక్ ఎండ్ కెమెరా వచ్చేసి 48 మెగాపిక్సెల్ అండి. ఫ్రంట్ వచ్చేసి 12 MP అండి. రేర్ వచ్చేసి 2 MP వైడ్ రేర్ కెమెరా వచ్చేసి. చాలా బాగుందండి కెమెరా అయితే. నేను వ్యూ చెక్ చేసేసాను. సో నెక్స్ట్ ఒక వీడియోను సినిమాటిక్ కెమెరా నేను చెక్ చేశాను. సినిమాటిక్ వీడియోస్ చాలా బాగా వస్తున్నాయి. నెక్స్ట్ ఒక వీడియో చేసి పెడతానండి సినిమాటిక్ వీడియో కెమెరా గురించి. దీంట్లో కెమెరా వ్యూస్, వీడియోస్, విజువల్స్ ఎలా ఉన్నాయనేది, A to Z దీని ఫ్యూచర్స్, ఐఫోన్ 15 ఫ్యూచర్స్ ఎలా ఉన్నాయనేది, మొత్తం న్యూ ఫ్యూచర్స్ ఏంటి, దీంట్లో 14 ప్రోకి 15కి డిఫరెన్స్ ఏంటి అనేది నేను ఒక వీడియో చేసి పెడతానండి. థ్యాంక్ యూ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ ఇన్ మై లేఖ్య టాక్స్ అండ్ స్టోరీస్ ఛానల్. Please like and share. Thank you for your watching. Please subscribe, watch in my lekhya talks and stories channel. Like, share and comment. Thank you for watching.